వస్తున్నాడు ఆడవాళ్ళ మాన ప్రాణాలు ఆటలాడే మానవ మృగం. తన కన్నేసిన ప్రతి అమ్మాయిని తన బిగు కౌగిల్లో బంధించి తన అందాలను అనుభవించాలని చూసే కామాంధుడు ఈ ప్రభుత్వాన్ని కనుసైగలతో శాసిస్తున్న అందపు చక్కల స్మగ్లర్ పుష్పరాజ్ తమ్ముడు దేవా. అతడొక దుర్మార్గుడు. కన్నేసిన ఏ అమ్మాయిని వదిలిపెట్టడు. తను కన్ను పడిన ఏ అమ్మాయినా అతడి చేతిలో నలిగిపోవాల్సిందే. అది బొమ్మైనా ఎవరైనా. దేవా దేవా దేవరాజ్. హలో బొమ్మ, అందాల ముద్దు గుమ్మ, పాలరాయి పుత్తడి గుమ్మలా ఉన్న కోకునూరు టైం వల్ల తగతగతగతగా మెరిచిపోతున్నావు. ఎవరి కోసమో ఎదురు చూపులు? మనిషి ఇచ్చిన వాడి కోసమా లేక నాలాంటి మగాడి కోసమా? ఏ మిస్టర్, ఎవరు నువ్వు? ఒళ్ళు ఎలా ఉందేంటి? చిరాకు పడక చిత్రాంగి, కోపంలో కూడా కాక పుట్టిస్తున్నా. నాలో ఉన్న కామందుని నిద్ర లేపకే. దుర్మార్గుడా, అసలు ఎవరా నువ్వు? ఇక్కడికి ఎందుకు వచ్చావు? నీలాంటి చారులతో సౌందర్యాన్ని సొంతం చేసుకునే అభిమానుడికి, సీమాంధ్ర కుర్రాన్ని, నవేంద్ర హీరోని, దేవరం బుల్లాన్ని, ఈ స్టేట్ సర్దార్కి, సర్కస్ ఆడుకునే సొగ్గులి సామ్రాట్కి బుద్ధుల తమ్ముణ్ణి, దేవరాజుని. అంటే నువ్వు ఏ పని పాట లేని బేవర్స్ బ్యాచ్ అన్నమాట. బేవర్స్ కాదు బేబే, నువ్వు అంటే నీకు మగున్నవుతా, నువ్వు నో అంటే నేనంటే అంటే నీకు రుచి చూపించి మరి వెళ్తా. నీచుడా, నీలాంటి కామందులకి ఊరికే బుద్ధి చెప్తే మాట వినరు. ఆ అన్నగారు ఎన్ని కొత్త ప్రభుత్వాలు తెచ్చినా నీలాంటి వెధవలు మాత్రం ఇలా రోడ్డు మీద పడి ఆడవాళ్ళ మీద అత్యాచారం మాత్రం ఆపడం లేదు. అన్నా, ఏ అన్నా? చంద్రన్న, జగనన్న, పవనన్న, లేక అడవిలో అన్నా? ఏ అన్నొచ్చినా చివరికి ఆ భగవంతుడు వచ్చినా సరే మీ ఆడవాళ్ళపై జరిగాక చాలు ఆగవే. రే దుర్మార్గుడా, అసలు నేనెవరో తెలుసా నీకు? ఎవరివే? కాబోయే సీఎంవా లేక పిఎంవా? రే, నీలాంటి అటవాళ్ళని ఎలాగైనా సరే మట్టి కరిపించాలని లా చదివి పట్టుదలతో మిమ్మల్ని ఎలాగైనా సరే అంతం చేయాలని కథన రంగంలో కాలు దూవుతున్న శివంగనిరా. నాచారే కలలకంటున్నావా మీనాక్షి? ఇది రాజుల కాలం కాదే, తప్పులు చేస్తే శిక్షలు పెట్టడానికి. ఇది మా రాజ్యం, రాక్షస రాజ్యం. తప్పులు చేస్తే చూస్తూ ఉండాలే కానీ శిక్షల వేళను చూస్తే శవాలుగా మారుతారు. రే రాక్షసుడా, మర్యాదగా చెప్తున్నా, ఇక్కడి నుంచి వెళ్ళిపో. వెళ్తానే, వెళ్ళే ముందు ఒక్కసారి నీ అమ్మతో ఆడుకొని అప్పుడు వెళ్తాను. నా దగ్గర రావద్దు, ఇక్కడి నుంచి వెళ్ళిపో ప్లీజ్. యావరేజ్గా ఉంటేనే వదిలిపెట్టను. అలాంటిది నువ్వు ఏంజిలా ఉన్నావు, నిన్నెలా